ครับ เบิ่งแม่หมกกบอีกแล้วครับมื้อนี้ เสร็จแล้วแม่ หน่อไม้ต้มไปแล้ว ครับ มื้อนี้มีเมนูหมกกบ กบจักโตแม่ สอง แม่ครับ หมกให้เบิ่งแล้วครับรอบนึง มาเบิ่งอีกครับ ใส่คือเก่าอยู่แม่ เก่า หน้านี้มันก็หน้ากบ หน้ากบครับ ฤดูกบตอนนี้ครับ ที่เด็ด เป็นหน่อไม้อัดครับ แล้วก็เอามาเคี่ยน สิซุปครับผม ซุปหน่อไม้ ลองเบิ่งครับ ทอดปลาหมึกแห้งนำ ใส่หยังเนี่ยล่ะแม่ หมกกบสูตร พริก ใส่หยวก ใส่หยวก ใส่ปีนำพร้อม ครับ หัวปีนำ หยวกหน่อย ใส่หยวกนิดหน่อย โอเคครับผม มาเบิ่งแม่หมกกบแล้ว แล้วก็สิซุปหน่อไม้ครับผม แซ่บอยู่แล้วครับ หมกกบสูตรเจ๊ตึง บรรยากาศเศร้าๆ ครับ เมื่อวานฝนตก มื้อนี้ก็ 2 โมงครึ่งแล้ว ก็ยังครึ้มอยู่ครับ หนาว ต้องได้เสื้อกันหนาวกันเลยครับ ซุปข้าวเบียร์ เห็นไหมแม่ ซุปข้าวเบียร์ ขั่วหน่อไม้ ขั่วหน่อไม้ซุปครับ อันนี้ ซุป การขั่วหน่อไม้ คือว่าอูหน่อไม้ซุปนี่มันสิปรุงสำเร็จเลยบ่แม่ แบบเฮาต้มแล้วสิก็กินกับข้าวได้เลยครับ คันซุปก็ซุปแซ่บง่าย คือแต่น้อยๆ ไผบ่อยากกินซุปใส่อันพริกก็ขั่วแบบนี้แล้วก็กินกับข้าวได้เลยครับ หน่อไม้ที่เคี่ยนแล้วก็ต้มสุกมาแล้ว บีบน้ำออก ฤดูนี้มันหาหน่อไม้สดบ่ได้ครับ เลยใช้หน่อไม้ถุง เดี๋ยวก็หลายครับ ยามหลายฤดูฝน หน่อไม้อีหยังล่ะแม่ เขาเห็น หน่อไม้ฮวก หน่อไม้ฮวก หน่อไม้บง หน่อไม้บง หน่อไม้ฮวก เดี๋ยวข้าวเบียร์ที่ทุบแล้วแช่น้ำครับ จั่งสิเปื่อยๆ ใส่ข้าวเบียร์แบบตำได้บ่แม่ ได้กัน ได้กัน อันนี้ว่าข้าวสารก็ได้ข้าวสาร อันนี้มันซุปกินครับพร้อมนะ ซุปกินพร้อม ใช้ลูกโดดด้วยไหม อันนี้ ใส่กินครับ ปลาเค็มย่างปรุงรสครับ ของฝากจากภูเก็ตครับ ครับ กับปลาสามรส ปลาชิงช่าง กับซุปหน่อไม้ครับ ปลาชิงช่าง ปลาซิว บ่รู้กันนะ อันนี้ซิว ปลาหมึก ในทอดหมึกแห้งนำครับ ซิวทะเล ปลาเค็มนี่แซ่บเด้อแม่ ปลานี่ เดี๋ยวสิอุ่นไฟหน่อยอยู่ ขาดไฟหน่อย เบิ่งน้ำ เบิ่งแม่ขั่วหน่อไม้ต่อ ใส่ปลาแดกมาที่นี่ บ่มีการกรองครับ ปลาแดกแม่ แนวกรองปลาแดกบ่มีประโยชน์เลย มันก็ บ่มีก้างแม่ว่า ไปทิ้งหน่อย นี่นะครับ ลาต้มสุก ปรุงรสอย่างดี แซ่บนัว แม่มักคักครับ ชอบมากเลย มันก็แซ่บนะ พี่เพิ่นก็ใจดีส่งมาให้แต่เรื่อยๆ ครับ เฮ็ดง่ายพร้อม ติ๋วยังว่า โอ้ย ใส่หยังก็แซ่บแม่ แม่ง่าย ติ๋วพากันกินตำบักหุ่งซุมเบิดมื้อนึง แต่ก็บ่เคยกินตำบักหุ่งเนาะ ติ๋วโฆษณาให้เพิ่นแหน่ แม่ว่า ให้ติ๋วขวดนึง เอาอีกตู้มาด้วย ให้ดูอ่ะ เอาขึ้นไปแก๊ส ขั่วอยู่แก๊สก็ได้ลูก เดี๋ยวยำผงเอาก็ได้ สูตรนำแม่ แซ่บครับ ผักอีตู่ครับ ตู่เขา เดี๋ยวข้างแก๊ส สะใจอย่างเลย ข้างแก๊ส ปูออกคราวเดียวครับ ขั่วคราวเดียว แม่กี้พริก ตำซุปครับ บัดนี้มีผักแพวใส่บ่ล่ะแม่ มีหว่านไฟกินกับบ่ล่ะแม่ โอ้ย หว่านไฟยามแลง บ่ มันละปรุง ครับ เอามาขั่วนะครับ ปรุงรสให้พอดี ใส่ลูกโดดนำบ่ได้แม่ตอนนี้ สิเผ็ดโพดบ่ สิเผ็ดโพด อยากเอามาใส่หั่น นั่นแหละ กินได้บ่ เต้นลงๆ หั่นเนาะ บางทีใส่ข้าวสารมาก็เลยครับ มาตำใส่ สิเละกว่านี้ แต่ว่าแม่มักแบบนี้ครับ ข้าวเหนียวสิได้กินนำพร้อมครับ ข้าวเบียร์แบบนี้ สิแซ่บครับนี่ กินได้พร้อม แบบนั้นก็เอเล่แซ่บครับ แต่คนมัก อันนี้ก็เอเล่คือกัน โอ้ย ดูดในของก็เปื่อย แต่ผมสิใส่ลูกโดดนำครับ นี่ จั่งสะใจครับ ยามกินถือ แซ่บสะใจครับผม ขั่วแม่ กะเอาส่ำใดน้ำบกบ่แม่ แล้วก็เติมผักอีตู่สุดท้าย เติมผักอีตู่สุดท้ายครับ เดี๋ยวถ้าซุปขาดบ่ได้ก็คืองาเนาะแม่ ต้องขั่วงาครับ ขั้น หอมแดง พริกเป็นพริกขั่ว พริกข้าวคั่วก็ได้ครับ แล้วแม่สิกี้แล้ว ถ้ามันถือข้าวเบียร์หนึ่ง หน่อไม้มันสิอ่อน แต่เฮาบ่เอาข้าวเบียร์ใส่มันบ่อ่อน บ่แซ่บ ร้านบ่ได้พาให้เฮ็ด ตำข้าวสารนี่อ่อนแล้ว ตำอันนี้มันสิได้กินนำ เป็นเอเล่ มันสิได้กิน แซ่บเป็นแบบเอเล่ มันสิได้กินก้อนข้าวเบียร์นำพร้อม มันนุ่มเด้ก้อน เอาส่ำใดแม่น กะพอดีจั่งใดนี่ จั่งพอ อยู่แล้ว อยู่แล้ว เอาน้ำอย่าน้ำแห้ง ตักนี่ก่อน แต่ผักอีตู่ลงไปครับ คันสิเอา นะครับ ยามซุปมันจั่งสิแข็งๆ แซ่บครับ ถ้ามีน้ำหลายๆ มันลวงน้ำ สุกแล้ว เรียบร้อยครับ ซุปเข้าไปที่นี่ เล็งปั้นมาแล้วครับ เล็งปั้นมาแล้ว อุ้ย เอาตัวน้อยมันก่อนนะ นี่ โอ้ย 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 แล้วมาเอาอยู่มือกันทั้งหลาย กัดกันทั้งหลายเลยนี่ โอ้ย มาแล้วครับ เตรียมพาเข้าไว้เรียบร้อยแล้ว ผักกับกับบักม่วงกับส้มงัวครับผม มาเร็ว เอามาขอก่อน มาขอก่อน พู้น ถอยคืนพร้อม มาเลยนะ มาเลยนะ ไอ้ขี้หวงปั้น เฮ้ย เป็ดน้อยแซ่บบ่นี่ ยกออกถิ่มเลยบ่ได้เป็ดน้อยนี่ ไป ไปเลยนะ ไปเลย เออ บ่เห็นไอ้ขี้โง่ โง่ไม่เห็น ขึ้น ขึ้น นี่ครับ ตอนนี้จี่พริกครับแม่ โอ้ งาคือหลายจัง ขั่วงาเสร็จเรียบร้อยครับ แซ่บโพดเลยงา พริกก็มาเผาครับ เทลงแม่ ซุปกันครับ ประเทศ เล็งปั้นก็เฝ้าไก่เจี๊ยบๆ น้อยอยู่นั่นน่ะ เป็ดน้อยแอบๆ นั่นน่ะ ไถเบิ่งกันน่ะ ไอ้ขี้หวงเป็ดนี่ โอ้ ไปไสมา ไปเลาะกับยายคมมาซั่นบ่ ยายคมพาไปเลาะบ้านซั่นบ่ โอ้ย เฮ็ดได้เศร้าๆ เฮ้ย โลด โอ้ย โอ้ย จะไปไสแล้วนี่ โอ้ย เอาหนีอีกแล้ว โอ้ย ขั้นตอนแรกครับ ตำงาก่อนครับผม บ่ได้เฮ็ดข้าวเหนียวงา ข้าวเหนียวแดงไหม สูตรโบราณ แต่หัวได้พ่อแม่พาเฮ็ดกิน แต่ว่ามัก แซ่บคักเด้อ ข้าวตำงาที่แล้วก็ตำน้ำอ้อย ลูกเขาลงบาดนี่ โอ้ย คือว่าแซ่บว่าซั่น หอมงาก็แซ่บอยู่ พ่อแม่โบราณบ่มีน้ำอ้อยน้ำตาล บ่มีของหวาน โกกงาแล้วก็มาเฮ็ด ตำงาใส่ข้าว เอิ้นข้าวเหนียวแดง ข้าวแดกงา มันหอมงาแล้วอะ งากับหน่อไม้ถืกกันมันก็แซ่บทั่ว เฮ็ดต่อไปแล้วแม่ หยุดยัง เอายัง เอาถ้วยมาให้แม่ใส่งาออกก่อน มันเผ็ดนี่ ชิมก่อน ล้างกระทะ จะทอดปลาหมึกครับสักหน่อย ยังสิกินยังทอดครับ ยังฮ้อน ๆ บ่เผ็ดบ่พริก บ่ พริกนี่บ่เผ็ด ใส่เบิดเลยแม่ ใส่เบิดนั่น ใส่เบิดยังคือหน่อยนี่ กินไว้ มันบ่เผ็ด พริกอันนี้เสียรวด พริกขี้หนู โอ้ บริษัทเผ็ดเลยพริกขี้หนู มันภาคอีสานเฮา พริกอันนี้ตำน้ำพริกกะปิครับ แซ่บ แล้วก็ตำส้มตำที่มันเป็นหน่วยแดงๆ แล้วนี่ สิบ่เผ็ดจัด ใส่ได้หลายก็บ่เผ็ด ทั้งพริกภู พริกภาคอีสานเฮาเด้ครับ หน่วยใหญ่ๆ ออกสีขาวๆ เหลืองๆ เด้ครับ หน่วยปุ่มๆ โอ้ย เผ็ดคัก เจ้าเฮ็ดหยังกันแม่ ก็จังม่วนกรุบเลยฮะ คุยกันนี่ ครับ นี่แหละครับ ตื่นเช้ามาเขาเจ้าก็มาคุยกันโสกันให้ฟังครับ บ่มันเป็นอีสานบ้านเฮาครับ สิมายืนคุยกันนำข้างเฮือน ม่วนๆ คุ้มไผคุ้มมันครับ ถ้าแม่นหน้าหนาวนี่เขาเจ้าก็สิดังไฟผิง แล้วก็คุยกัน เอาลูกโดดใส่หลายแม่ก็สิกินดอก เออ พอเนาะ โอเค กินบ่เบิด ขนาดกินแค่นี้มันก็แซ่บอยู่ จงไว้ซุปไม้ห้าหนาอีก นี่มึงดูแซ่บๆ แต่พอแม่กินคือเพิ่น แต่ยังว่ากินจังซี่ก็ได้ครับ แต่ว่าบ่ซิมดอก ซิมดูแล้ว กินเลย แต่เป็นเด็กน้อยก็กินจังซี่แหละครับ ตักใส่ถ้วยแล้วก็กินกับข้าวเลย แซ่บคือกัน นี่ครับ ต้องใส่หอมแดงนำ จั่งแซ่บ หอมป้อม ต้นหอม ชูรสมาแล้วครับ สองยี่ห้อแม่ สองยี่ห้อ จั่งแซ่บ คือบ่หัวโล้น หัวโล้นดอก งาลงไป อย่าเพิ่งตำแม่ล่ะ เดี๋ยวถ่ายรูปไว้ก่อน โอเค โอ้ บ่โพดบ่งา โพดไปใส่ยิน มันหวานคัก มันแซ่บคักโพดเนาะ งามันมันหอมเด้ เอ้า โยกขึ้นมาจักบาดกันนะแม่ ท้ายบาดนะ มีตอนหน่อไม้จักบาด เดี๋ยว โอเค ออก ออก ตำ ตำ แล้วขยับออกจากโต๊ะนี่นะ มันซ้ำโต๊ะ ตามขากล้อง เออ นี่นะครับ ซุปหน่อไม้สูตรยายตึงครับผม แซ่บอีหลีครับ กินยามใด ธรรมดาต้องมีผักแพว ผักแพวมันตายแล้ว ใส่เบิดโลด มันยังมีหยังใส่ให้หมด มันแล้งมันแห้ง แซ่บข้าวโพดแล้ว ผักแพว แล้วก็ใบบานไฟครับ ใบขิง เข้ากันที่สุดเลย ผักอัน กินกับผักกาดหญ้าว่าที่ ผักอีเลิศ ใบตูม ใบบักตูม พอตัด ตูมซาอุกินได้บ่แม่ ได้ ตูมมาเลยกินได้ครับ เดี๋ยวไปเก็บมามีอยู่ ยังบ่มีสารพิษ ผักนี่มันลวก สิจางมันสิเค็ม ยังได้ไหม จาง จาง ปลาแดกได้ไหม โอ้ย น้ำปลาบ่ เค็มปลาเนาะ เค็มหลายเด้ ใส่ปลาแดกแซ่บคักปลาแดก ปลาแดกแซ่บนัว เอาลูกซิมเลยนัว โอ้ย เร่งปั่น เร่งปั่นเฮาเขาแล้วครับ ซิมเบิ่งกันนะ ใส่ปลาแดกแซ่บนัวอีกบ่ ปากแม่มันจืดแล้ว ตัวปลาแซ่บมันซิมแล้ว เอาแล้ว เอาแล้ว เค็มแล้ว แซ่บแล้ว แซ่บแล้ว หมกกบก็สุกแล้วครับ อันนี้นี่ทันกันเลยล่ะ เดี๋ยวผมทอดปลาหมึกครับ จึ๊บ ทอดหมึกแห้งครับ เนี่ย มักคักครับ ปลาหมึกแห้ง ทอดอีกนิดเดียวครับ ทอดโดนบ่ได้ครับ หมึกแห้ง เดี๋ยวมันสิไม่อร่อย เอาฟูๆ นี่พอครับผม อันนี้ปลาสามรสครับ นี่ครับ กินกันครับ